चर्च और हमेशा मस्जिद मंदिर और चर्च गुरुद्वारे के बारे में सुनते हैं ना। यस सर। ये एक चर्च है, जैसा हमारी मस्जिद है वैसे ये एक चर्च है, जैसे हम अल्लाह को मान रहे हैं यहाँ पे ईसा अलैहि सलाम को आप लोग मान रहे हैं राइट। तो यहाँ पे हम अल्लाह की इबादत कर रहे हैं, ये लोग गॉड के थ्रू उनकी इबादत कर रहे हैं राइट। इंडिया एक ऐसी कंट्री है जहाँ पे हर रिलीजन को इक्वल राइट्स दिए गए हैं और हर कंट्री को इतने राइट्स नहीं दिए गए जितने इंडिया में हर एक को इक्वालिटी का राइट दिया गया है। अगर आप वर्ल्ड वाइड ट्रैवल करें तो आपको ये मालूम होता कि इंडिया कंट्री बाहर जाने के बाद कितनी इंपॉर्टेंस आपकी लाइफ में रखती है। यूजुअली जो लोग यहाँ से बाहर जा रहे वो लोग को मालूम पड़ता है कि वहाँ जाने के बाद 26 जनवरी क्या है, 15 अगस्त क्या है और इंडिपेंडेंट रहना क्या है। जैसे आप यहाँ से थोड़ी देर अगर दूसरी कंट्री को ट्रैवल कर रहे हैं, आपको वहाँ पे 7 दिन का वीज़ा है तो आप 8वें दिन नहीं रह सकते, आपको वापस भेजा दिया जाता। बट इंडिया एक ऐसी कंट्री है जहाँ पर हम एक स्टेट से दूसरे स्टेट को ट्रैवल कर रहे हैं, एक रिलीजन से दूसरे रिलीजन में मिक्स हो रहे हैं, एक फेस्टिवल दूसरे फेस्टिवल के साथ सेलिब्रेट कर रहे हैं। ये एक बहुत बड़ा इंपॉर्टेंट मैसेज है। आपको जब कभी भी लाइफ में ऐसी फ्री टाइम मिले या फ्री अपॉर्चुनिटी मिले तो आप ज़रूर मंदिर को विज़िट करो, मस्जिद को विज़िट करो, चर्च को विज़िट करो, गुरुद्वारे को विज़िट करो। विज़िट करने के बाद ही आपको मालूम पड़ेगा कि उनके तौर तरीके क्या हैं। जब तक आपको तौर तरीके नहीं मालूम होंगे तब तक आप लोगों को डिफरेंसेस बढ़ते जाएंगे। जब आप एक दूसरे के साथ रहेंगे आपको एक दूसरे के तौर तरीके मालूम होंगे तो आपके इंटरनल डिफरेंसेस ख़त्म होते हुए हमारा जो मैसेज था कंट्री को टॉप लेवल पे लेके जाने का, जो हमारे फ्रीडम फाइटर्स ने हमको दिया था, वो मैसेज हम पूरा कर सकते। सिर्फ सेलिब्रेट कर लेने से, फ्लैग होस्ट करने से हमारी इंडिपेंडेंसी कंटिन्यू नहीं हो रही। हमारी इंडिपेंडेंसी जब कंटिन्यू होगी तब हम जो भूखा है उसको खाना दे सके, जो अनएम्प्लॉयड है उसको एम्प्लॉयमेंट दे सके और एक गरीब के बारे में और एक अमीर के बारे में जब हम इक्वालिटी में सोच सके, वही हमारा टाइम इंडिपेंडेंट का होगा। हमारे बड़े लोग यही मैसेज हमको देके गए, यही मैसेज आज यहाँ से मैं आप लोग को फॉरवर्ड करूँगी। आप एज ए स्टूडेंट कभी भी कोई चीज़ और कोई रिलीजन में डिफरेंस नहीं लाना और डिफरेंस जनरेट नहीं करना। ऑल आर इक्वल बिफोर लॉ एंड ऑल आर इक्वल बिफोर लॉर्ड। लॉर्ड इन द सेंस अल्लाह हो गए, जीसस हो गए। अब जो जो आपको मानने वाले जो अपने अपने रिलीजन्स के हैं उनके सबके सामने हम इक्वल हैं। दैट्स ऑल आई हैव फॉर यू। रेस्ट सर आगे कंटिन्यू करेंगे। ओके थैंक यू। అనంతరం కూడా ఎంతో ఆనందంతో జరుపుకునేటువంటి గొప్ప పండగ, అన్ని పండుగల కంటే గొప్ప పండగ పండగ స్వాతంత్ర దినోత్సవం. స్వాతంత్ర దినోత్సవం అంటే మనందరికి తెలుసు, ఒకనాడు మనము పరాయి వ్యక్తుల యొక్క బానిసత్వంలో మనం మగ్గిపోయింది భారతదేశం. అలాగా మగ్గిపోతున్న సమయంలో భారతీయులందరూ ఏకకంఠంతో ఒకటై కులమతాలని పక్కన పెట్టి దేశం కోసం పోరాటం చేశారు. ఆ పోరాట ఫలితమే నేడు మనం అనుభవిస్తున్నటువంటి స్వాతంత్ర దినోత్సవం. వాస్తవంగా చెప్పాలంటే బ్రిటిష్ వారి యొక్క పరిపాలన బహుభయంకరంగా భారతదేశాన్ని మన ప్రజల్ని అణిచివేసింది. ఆ సమయంలో మీరు చూసుంటారు ఆ రోజుల్లో ఒక నోటు ఉంటుంది, 100 రూపాయల నోటు, దానిలో లాస్ట్ ఒక వ్యక్తి ఉంటాడు, ఆయన క్రిస్టియన్, మధ్యలో ఉంటారు ముస్లిం, మిగిలిన వాళ్ళంతా హిందువులు. వీళ్ళంతా కూడా సమైక్యంగా పోరాటం చేసినప్పుడే భారతదేశానికి స్వాతంత్రం వచ్చింది. ఒకసారి చెప్పండి కూడా అందరూ. ప్రయాస ఫలితమే నేడు మనము స్వేచ్ఛగా ఈ వాయువుని పీలుస్తూ బాగా బ్రతుకుతున్నాం. నేను ఆయా దేశాలకు వెళ్తుంటాను, వాళ్ళ దేశాల్లో చూస్తే, నేను సోమవారం శనివారం రోజే నేను వచ్చాను, దాదాపు 5 దేశాలు చూసి వచ్చాను. ఆ దేశాల్లో వారి జెండాకి ఇచ్చేటువంటి విలువ చాలా విలువ. ఈ రంగు చూడగానే మనలో కూడా శరీరంలో ఒక బలమైనటువంటి శక్తి ఉద్భవిస్తూ ఉంటుంది. ఎక్కడికి వెళ్ళినా వాళ్ళ ఫ్లాగ్ పట్టుకున్నా కూడా మేమేం చేసామంటే ఆ షిప్పులో ప్రయాణమై వెళ్తున్నప్పుడు ఒక వివాహార యాత్రలాగా గలలియ సముద్రం మీద అక్కడ కూడా ఫ్లాగ్, మన ఫ్లాగ్ను ఎగరేసి మనం జనగణమన అనే పాటను పాడిచ్చాం మేము.
ఎందుకంటే ఎక్కడికి వెళ్ళినా భారతీయులకి వారి రక్తం దేశం కోసం నిలబడుతుంది. ఇప్పటికి కూడా యువత పిల్లలారా, మీరు కూడా మనం దేశ పౌరులమని గుర్తుపెట్టుకోండి. ఈ దేశానికి బాబాసాహెబ్ అంబేద్కర్ గారు మనందరికీ కూడా ఏమిచ్చాడు, మనకి ఏమిచ్చాడు, రాజ్యాంగం ఇచ్చాడు. ఏ రాజ్యాంగం? మనం ఎలా బ్రతకాలి, ఎలా జీవించాలో. మనకొక క్రైస్తవులకి బైబిలు, హిందువులకి భగవద్గీత, అలాగే ముస్లింలకు వచ్చేసి ఖురాన్ ఎంత పవిత్రంగా చూస్తారో, భారతీయుడు అనబడేటువంటి మన అందరం కూడా పవిత్రంగా చూసేటువంటి మనందరికీ కూడా భారత రాజ్యాంగాన్ని అంబేద్కర్ గారు వారి యొక్క సారథ్యములు కొంతమంది కలిసి ఈ దేశానికి అందించారు. అయితే ఈ యొక్క రాజ్యాంగం సకల మతాల వారు స్వేచ్ఛగా ఉండాలని, ఒకరినొకరు సోదరభావంతో మెలగాలని మనకు చెప్పడం జరిగింది. కాబట్టి ఈరోజు కుల మతాలకు అతీతంగా క్రైస్తవులుగా నేను కూడా ఈ భారతదేశంలో ఒక భాగం అని మేము జ్ఞాపకం చేసుకుంటూ ఈ చర్చి ఎదుట ప్రతి సంవత్సరం కూడా ఈ విధంగా మేము జెండా ఎగరేయటం జరుగుతుంది. అయితే అదే మీ సార్కి కూడా చెప్తున్నాను, మీరు ప్రతి సంవత్సరం చేసే దాంట్లో భాగంగా ఇది ఒక టైం ఫిక్స్ చేసుకోమని చెప్పారు ఇప్పుడే. అలాగే మన దగ్గర దగ్గర ఉన్నటువంటి మన సంఘస్థులు కూడా చాలా కుటుంబాలు ఉన్నాయి, మీ పిల్లల్ని ఈ యొక్క స్కూల్కి పంపించండి. ఒకే సమయం మరి అలాంటి స్వాతంత్ర దినాన్ని మనం జరుపుకుందాం, అందరు కూడా ఐక్యమత్యంగా ఎదుర్కొందాం, ఆ విధంగా మనం ముందుకు కొనసాగుదాం అని తెలియపరుస్తూ నా యొక్క ఉపన్యాసాన్ని నేను ముగిస్తున్నాను.
ప్రేమా.